เอาคือสิหมานอีกรอบนะครับ ผู้ที่เอามาเอาบุญเอาทานให้บุญให้ทานก็สิร่ำสิรวยอยู่ บุญกองหด ถ้าไผรวยก็จะลืมเด้อ จ้างเครื่องก็ให้จ้างรถแห่คันนี้ นี่ได้เรียบร้อยได้ แต่ว่าวันนี้ยัง มา นั่งนี่ก็ไม่ได้บอก ฟ้อนก็ให้มาฟ้อนอ้อมพระหม่องนี้ ส่งพระ เมื่อวานนี่เพิ่นจุด เจ้าภาพมาตั้งศาลาอีกนะ 972 มื้อนี้มื้อเช้านี่ก็มีผู้จุดอีก 97 คือ ผู้ใหญ่บ้านเพิ่นเว้าอยู่ ผู้ใหญ่คนใหม่เนาะ ครับ เสี่ยคนใหม่ก็ว่าผิด เสี่ยคนใหม่ เสี่ยประสิทธิ์ คุณชนาน มานั่นเดียว อย่าลืมนะ โอ้ แสดงว่า บ้านนี้ คนนำพระนำได้ หมู่ที่ 5 นะพี่น้อง นี่คือนำกองหดจากผู้เล็กนี่ หมู่ 5 นะ ถ้าเอามาเบิ่ง บ้านเลขที่ แสดงว่ามีการหดพระนำ บ้านเลขที่ผม 50 หมู่ 5 หดพระนำได้ดิ พระ อายุ 55 เมียผู้เดียวนะครับ เจ้างามเลย คนมากนะครับ มาก ยังมีการหดพระอันนี้เนาะ ไปทางพุ้นนะครับ นี่มีการหดพระแก้ว บ่มี พระแก้วก็มี ยังบ่มีนะครับ จะมีการหดพระสวดพระได้ค่ะ เอามาให้เบิ่งนี่แหละ ลักภาพ ผู้ใดที่ยังบ่ได้ไปเบิ่ง ในงาน ยอดมาก อันเศรษฐีบ้านน้อย ไปเบิ่งแล้วบอก เว้าอยู่นี่ เศรษฐี บอกแล้ว ที่วันที่ 1 เมื่อกี้นี่ เศรษฐีประสิทธิ์ คุณชนานเพิ่นนี่ หมากเจ็ดยอด ผมก็บ่เคยเห็นเทื่อ ใบหนึ่ง ใบหนึ่ง เศรษฐีประสิทธิ์ คุณชนาน มากกับมากครับ มากคูณ ก็น้อยก็สิม่วนซื่น เบิ่งแล้วยังคนหลักก้นเอาต้นหมากนั่นโอ้ยลุก นี่ทำพิธีนะ อยู่เรา อันนี้ก็คือน้ำอาบ ไอ้ทุกคนจะไปเบิ่งนะ ให้จะให้ น้ำผู้เล่ ได้แล้วบอก น้ำอาบผู้เล่ ไปเบิ่งอยู่ ทีนี้ไปเบิ่งเล็กเยอะ เอาแล้วอาจารย์ เอา ข้าวครับ เลขเห็น ผู้ข้าเห็น 5 มา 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 นับมา 591 ผู้ข้าเห็นนะ เป็น 591 เลขธูป เอาที่ละ ผู้ข้าทายมาอยู่ 591 ส่งน้ำพระซะก่อน แห่นะบ่ายโมง อันนี้ส่งน้ำพระ ส่งน้ำพระ ผู้ใหญ่ของเรา รดน้ำขอพรผู้สูงอายุ ส่งน้ำพระซะก่อนนะ บ่ายโมงจะแห่ บริเวณวัด มา มา สร้างตำบลตาล มีการ เชิญ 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 ทำบุญของ โอ้ ผู้ใหญ่ได้บ่นี่ ส่งน้ำพระซะก่อน ส่งน้ำพระละบาดนี้ ทำพิธีกัน ส่งน้ำพระอยู่บ้านสาดตำ มาแล้ว ผมกลัวบ้านจะออกคนเดียวแล้ว